옛이야기에서 유래한 인생에서 꼭 명심해야 할 고사성어 열가지이다. 1. 간담상조. 서로 간과 쓸개를 꺼내 보인다는 뜻으로 마음이 잘 맞는 절친한 사이를 가리키는 말이다. 2. 개과천선. 지난 잘못을 고쳐 새 사람이 된다는 뜻이다. 3. 결초보온. 귀신이 풀을 묶어 운해에 보답한다는 뜻으로 운해를 꼭 갚는다는 의미이다. 4. 문경지교. 목을 베어줄 수 있을 정도로 절친한 사이를 말한다. 5. 순방치한. 입소를 잃으면 니가 시리다. 즉, 이웃나라가 망하면 자기 나라도 온전하기 어렵다는 뜻이 있으며 서로 떨어질 수 없는 밀접한 관계를 나타낸다. 6. 보월동주. 원수인 오나라 사람과 원나라 사람이 같은 배를 탔다는 뜻으로 서로 미워해도 위험에 처하면 돕게 된다는 말이다. 7. 자신상담. 나무 위에서 잠을 자고 쓸개를 하는다는 뜻으로 원수를 갚기 위해 고난을 참고 견딘다는 의미이다. 8. 자가당착. 자기가 한 말이나 글의 앞뒤가 맞지 않는다는 뜻으로 특히 말과 행동의 앞뒤가 맞지 않을 때를 말한다. 9. 토사구팽. 토끼 사냥이 끝나면 사냥개는 삶아 먹힌다는 뜻으로 쓸모가 있을 때는 긴요하게 쓰이지만 쓸모가 없어지면 헌신짝처럼 버려진다는 말이다. 10. 호사담아. 좋은 일에는 마귀가 많다는 뜻으로 좋은 일이 있을 때는 방해가 되는 일이 많다는 말이다. 10. 호사담안. 10. 하늘. 다음 영상에서 만나요